వెల్కమ్ టు కొడగు అండ్ కేరళ వ్లాగ్. ఇదే మన స్టే చూసారా, బీన్స్ అండ్ బెగిన్స్ పేరు. మంచి స్టే అండి. మీరు ఇప్పుడు చూసినట్టయితే ఇవే మనకి ఇచ్చినటువంటి అవైలబుల్ రూమ్స్. సో బయట నుంచి ఇలా ఉన్న లోపల మంచి కంఫర్ట్గా ఉంది. సో ఇలా చూసారంటే ఇలా డబుల్ బెడ్ ఇచ్చి చాలా బాగుంది. సో ఇప్పుడు మన మిత్రులు ఎక్కడున్నారో వెతుకుటకు వెళుతున్నాం. సో ఇది ఇలా ఉందండి. బాత్రూమ్స్ ఒకసారి చూసారా. సో వెరీ గుడ్ నీట్ టైడీ రూమ్స్. సో మనం ఇప్పుడు బయటకు వచ్చినట్టయితే మన మిత్రులు అందరూ ఇక్కడే కూర్చున్నారు. ఏంటి మిత్రులారా? హలో హలో, హౌ ఆర్ యూ? తను సుహాస్, మిస్టర్ షాబాజ్, మిస్టర్ వంశీ అండ్ మిస్టర్ విజీ. మీరు చూసినట్టయితే ఇదే మన స్టే. అద్భుతంగా ఉంది. మీరు ఒక్కసారి ఈ వ్యూని గమనించినట్టయితే, సో ఇది కర్ణాటక, ఆ 2 కొండల వెనక కేరళ అండి. సో చాలా అద్భుతంగా ఉంది స్టే. ఒక్కరోజు రిఫ్రెష్మెంట్ కోసం చాలా మంచి స్టే. ఇక్కడ మీరు చూసినట్టయితే ఇదేనండి మనము వెళ్తున్న వాటర్ ఫాల్స్కి దారి. సో ఇది మనం ఉన్నటువంటి ఎస్టేట్ అండి. ఇది చాలా బాగుంది. మీరు ఎప్పుడైనా విజిట్ చేయొచ్చు. సో ఇటు చూస్తే సుహాస్, సో ఇటు మీరు ముందుకు చూస్తే ఆ 2 కొండలు దాటిన వెంటనే మనకు కేరళ బార్డర్ వచ్చేస్తుందండి. కేరళ బార్డర్ ఆ 2 కొండలు దాటిన తర్వాత వెళ్తే వయనాడ్ వస్తుందంట. అది వయనాడ్ కేరళలో ఒక డిస్ట్రిక్ట్. సో మన బాయ్స్ విజీ మన బాయ్స్ విజీకి పెండ్లి అవుతుంది అంటే ఇద్దండి. వంశీ చూడరా, వంశీ వీనికే పెండ్లి, వీన్ బ్యాచిలర్ పార్టీకే మేము వచ్చాము. విజీ సారీ, దిస్ ఇస్ సుహాస్, మన కిక్ బటౌస్కి. అది విజీ ఆడ ముందరు పోతుంది ఆల్బిత్రి అప్ప నా షాబాజ్ గాడు. సో చూస్తే మనం మంచి కాఫీ ఎస్టేట్లో ఉన్నామండి. ఇది మన కారు, అది మన ఎస్టేట్. సో ఆ ముందుకు వెళ్తున్నాం. మళ్ళీ కలుసుకున్నాం తరువాతి భాగంలో. Full trekking. Suhas, trekking since. No. ఓకే మిత్రులారా, మనం ఇప్పుడు తిరుగు ప్రయాణం మొదలు పెట్టాము. మీరు చూసినట్టయితే జలపాతపు శబ్దపు అలల నుంచి నిష్క్రమిస్తూ మనము ఇప్పుడు మన తిరుగు ప్రయాణముకు దారి తీస్తున్నాము. ఈ ప్రయాణాన్ని సుఖంగా సాగాలని మీరు అటు చూస్తున్నారైతే అటు మన మిత్రులు ఆల్రెడీ మన కోసం వేచి ఉన్నారు. ఇక్కడ వెనకాల కూడా వస్తున్నారు మన మిత్రులు. చూస్తున్నట్టే ఈ సాహస వీరులు ఇద్దరు, ఒకరు షాబాజ్ ఖాన్ అనే వంశీ కృష్ణ, వెనకాల నుంచి ఉండి అందరి క్షేమం కోసం వెనకాల ఉన్న వంశీ కృష్ణ, అలాగే బలి పశువు అవడానికి కూడా రెడీగా ఉన్న వంశీ కృష్ణ. మీరు చూసినట్టయితే మన వాళ్ళకి తార్జాన్ దూరి ఉత్సాహంగా పెరుకులు చేయడానికి రెడీగా ఉన్నారు. మన మిత్రుడు సుహాస్. ఈ ఉత్సాహం ఉంటుందా? మీరు ఇక్కడ ఉన్నారు గిబ్స్. మేము మిమ్మల్ని చాలా దూరం నుంచి గమనిస్తూనే ఉన్నాం గిబ్స్. మీకు ఈ ప్రయాణం ఎలా అనిపించింది గిబ్స్? గిబ్స్ చెప్పండి గిబ్స్. మీకు జీవితంలో ఇది మొట్టమొదటిసారి. ఓకే, మర్చిపోలేను. ఓకే గిబ్స్, మీరు ఆ జలపాతాన్ని చూసి మీరు చాలా ఆశ్చర్యపోయారా? గిబ్స్ మీరు తెలుగులో మాట్లాడారు, ఆంగ్లానికి మీరు స్విచ్ అవ్వకండి గిబ్స్. అసలు ఈ జలపాతాన్ని చూసిన తర్వాత నాలో కొత్త ఉత్సాహం ఉరకలు.
మీరు గిప్స్ని గమనించినట్లయితే గిప్స్ జలపాతంలో దూరినప్పుడు కింద నుంచి పై వరకు ఉచ్చపోసాడు. ఏమంటారు మిత్రమా మీరు? చూడండి గిప్స్. ఇది మాకు చాలా మా బాయ్స్లో మా కుర్రాళ్ళకు మంచి ఉత్సాహాన్ని ఇచ్చింది అందరికీ. మీరు చూసినట్టయితే ఒక్క క్షణం, మీకు ఒక్క నిమిషం ఉండండి. ఇప్పుడు మీరు అసలైన అద్భుతమైన కాకులు దూరని కారడివిని చూడండి. అది స్విచ్ ఆఫ్ కాదు మిత్రమా, డిస్ప్లే ఆఫ్ అంటారు దాన్ని. ఈ తిరుగు ప్రయాణాన్ని మీరు చూసినట్టయితే ఇది చాలా మాకు మొదటి ఇలాంటి అడ్వెంచర్ కాబట్టి మేము కొంచెం నిదానంగా వెళ్తున్నాము. లేనిచో ఇలాంటివి మేము ఏమంటావు మిత్రమా షాబాష్. చూసినట్టయితే ఆ జలపాతం అలా పాక్కుంటూ ఆ పొదలలో ఉన్న జలపాతం ఇలా జారుకుంటూ ఇలా వచ్చి ఇలా కిందకు వెళ్తుందండి. కానీ ఇలాంటి ప్లేసెస్కి వచ్చినప్పుడు మీరు ఏమన్నా వాటర్ బాటిల్స్ ఏమన్నా తెచ్చుకున్నా కూడా అవన్నీ మీరే వెతుకొని వెళ్ళిపోవాలి. మీరు ఇటు చూసినట్టు ఇటు కూడా ఒక జలపాతం ఆగిపోయిందండి. మిత్రులారా, వెనకాల మీరు వీడియోలో కనిపిస్తున్నారు. సాహస వీరుడు గిప్స్ని చూసినట్టయితే ఎండ్రకాయలా గెక్కుతున్నాడండి. వినిపిస్తుందమ్మా. నువ్వు రారా ఆట నుంచి వెనకాల ఏడన్నా చురుకు పూలు చెప్పుకొని పోయింది నిన్ను. మా వంశీకి ఇప్పుడే ఏదో ఒక మృగం శబ్దం వినిపించిందంట. అదేమిటో నాకు అనిపిస్తుందో చూద్దాము. మీరేమన్నా చిరుతపులిని ఏమన్నా స్పాట్ చేస్తే మాకు కామెంట్లో చెప్పండి. చెప్పండి చెప్పులతో ఇట్టే ఏమంటున్నారు మిత్రులు? మీరు ఫ్రెండ్స్, కానీ ఇప్పుడు మీరు ఒకటి గమనించి మేమేం ఫుడ్ పెట్టాలంటే అక్కడ ఆ ఫుడ్ పెట్టాడు. రాత్రికి పెరుగన్నం విత్ ఆవకాయ, పానీపూరీలు, మధ్యాహ్నం లంచ్కి తెల్లన్నం, పప్పు, నెయ్యి. చిరుతపులికండి. మష్రూమ్ పెప్పర్ డ్రై పెట్టి బతికించుకుంటున్నాను అంట. దేనినో తెలుసా ఫ్రెండ్స్? చిరుతపులిని. వైరుని చూసుకుంటారు. మనం ఇప్పుడు చూసినట్టయితే మన కాఫీ ఎస్టేట్కి వచ్చేసిందండి. ఈ కొండలు, అడవులు, పుట్టలు, ఈ దట్టమైన అడవి నుంచి చూసారా, ఈ దట్టమైన అడవి నుంచి మనం ఇక్కడ భూమి 1 ఎకరా 25 లక్షలు. కానీ మీరు కాఫీ పంట పెట్టి ఎస్టేట్ కావాలి అనుకుంటే కనీసం 5 ఎకరాలు తీసుకుంటే కానీ మనకు పని జరగదు అని చెప్పి
ఓనర్ ఎస్టేట్ ఓనర్ చెప్పారు. మీరు చూసినట్టయితే మనం మన గూటికి చేరుకోబోతున్నాం. అక్కడ దూరాన కనిపిస్తున్నది మన గూడు. ఆ గూడును మనం వదిలేసి ఇప్పుడు మన హోమ్ టౌన్ అయిన బెంగళూరుకి తిరుగు ప్రయాణం పట్టాలి. ఎందుకంటే సాయంకాలంన బస్సు పట్టుకొని సుహాస్ మిత్రుడు ఎగ్జామ్ రాయుటకు హైదరాబాదు చేరుకోవాలను. సో అందుమూలముగా మేము త్వరగా వెళ్ళవలెను. మీరు చూసినట్టయితే ఈ మంచి కాఫీ ఎస్టేట్ చూడండి, ఈ అడవి చూడండి, ఆ కొండలను దాటుకుంటూ మనం వచ్చాం. చలో వ్లాగర్ హర్ష. థ్యాంక్ యూ. మనం మన ఇంటికి చేరుకున్నామండి. కొండను చూసామా? ఇవే వక్క చెట్లు, ఇవి కాఫీ చెట్లు, మంచిగా పూత పూసిన కాఫీ చూడండి. ఆ కొండలు దాటుకుంటూ వెళ్ళాం, ఆ కొండలను దాటుకుంటూ తిరిగి వచ్చాం. ఇంతటితో మన బాస్కో బాయ్స్ కొడగు కేరళ ట్రిప్ సమాప్తం. నెక్స్ట్ విల్ సీ యూ సూన్. సైనింగ్ ఆఫ్. బాయ్ బాయ్స్. కమ్ ఆన్ వంశీ బాయ్. బాయ్ బాయ్. బాయ్ రాషా బాయ్స్. బాయ్ బాయ్. బాయ్ డూడ్స్. సర్దిగా ఉంది మన గూడు. అక్కడికి వచ్చేస్తాం. చలో.